နိုင်မဲစတိုရီချန်နယ်ကိုချစ်ခင်အားပေးနေကြတဲ့ပရိသတ်များအားလုံးပဲမင်္ဂလာပါရှင်။ဒီနေ့မှာပရိသတ်ကြီးနာဆင်ရမှာကတော့စာရေးသူမောင်ညိုမိုင်းတန်လင်းရေးသားထားတဲ့အမေရွှေကြီးကောင်ဖရာဘူးသွားနိုင်ပြီဖြစ်ဆိုတဲ့ဇာတ်လမ်းလေးကိုနာဆင်ရမှာပဲဖြစ်ပါတယ်ရှင်။ဟုတ်ကဲ့ပါဘလို့စိတ်ဝင်စားဖွယ်ရဂမ်ဘီယာအုတ်တုဇာတ်လမ်းလေးတစ်ပုဒ်ဖြစ်မလဲဆိုတာကိုတော့အခုပဲတင်ဆက်လိုက်ပါပြီ။အီယာဝတီမြို့ဝါကျွန်းပေါ်အရက်ကမောင်ချင်းဟာတခိုးနက်ခတ်နဲ့ဆန်းရှင်မွေးလို့လားမသိအရွယ်ရောက်လာတော့ခြေစောလက်စောရှိလာတယ်အဖေမရှိရှာဘူးအဖေကအမြဲတမ်းမှလေးတစင်းနဲ့ငားရွာကုတ်ပြင်းအသက်ဆုံးခဲ့ရတယ်အမေပုံစိုးမကြီးနဲ့ဆင်းရဲနွမ်းပါစွာလူလားမြောက်ခဲ့ရပါတယ်ဖုန်းကြီးကြောင့်သားဘဝနဲ့အတွင်းအောင်စဉ်အပြင်အောင်စဉ်မင်္ဂလာတော့ပရိတ်ကြီးတို့တင်ယူတက်မြောက်ပြီးတဲ့နောက်ကျောင်းကနေထွက်ခင်းလိုက်တယ်သူ့မှာအလွန်အံ့ဩစရာကောင်းတဲ့ဖြစ်ရက်တစ်ခုရှိလို့နေပါတယ်တခြားမဟုတ်ပါဘူးသူ့ကိုနှောင်ကျိုးတဲလို့မရဘူးနှောင်ကျိုးနဲ့သူ့ကိုချင်းနှောင်ပြီးအခန်းထဲမှာထည့်ထားရင်နှောင်ကျိုးပြည်နေရောဘလို့လို့ပြီးတော့ကျိုးကိုဖြီးမှန်းမသိမင်းရင်လည်းမဖြီးဘူးဖုန်းကြီးเจ้าမနေတော့ကသူတစ်ပါးခြံထဲကတခွားသေးအရွယ်ကောင်းတွေခိုးပြီးပတ်စိုးနဲ့ထုတ်ယူလာတယ်เจ้าရောက်တော့တငယ်ချင်းဖုန်းကြီးเจ้าသားတွေဖြစ်တဲ့ဘာကြအောင်စိန်လှမြင့်ခင်တောင်ခင်ရွှေစတဲ့တငယ်ချင်းတွေကိုလည်းဝေပြီးတယ်မောင်ချင်းများလာကြည်လားဟာဘယ်ကနေခူးလာတော့ငါပါကြီးခြံကားကွာစာမင်းပါကြီးကဘသူတော့မောင်ချင်းမင်းမနေနဲ့ကွာရှာရှိတာငါမကြိုက်ဘူးစားကျင်စာမစားကျင်နေတော့စားပါမယ်ကျေးဇူးရှင်ဟာထညာခဲနေဆိုပိုကောင်းပါကွာလှမြင့်ဘာတော့အောင်စင်ဦးစင်းလောက်ရှိရဲ့နိုးမုံဘူးထဲမှာထညာဖြူတွေရှိတယ်နည်းနည်းသွားတောင်းကွာဟာဦးစင်းလောက်ရှိဟာကက်စီနေကြီးငါနဲ့မတည့်ဘူးမင်းသွားတောင်းအောင်စင်ဒါနဲ့အောင်စင်ရထသွားပါတယ်ခဏကြာတော့ထညာခဲဆယ်ခဲခံပါလာတယ်ငါမပြောဘူးလားဦးလို့ရှိရမင်းနဲ့မှအဆင်ပြေတာပါဆိုရှ်တူတူဘာဖြစ်လို့တူတူတုံးဟာအောင်စင်ကငါတောင်းတာမဟုတ်ဘူးသူမရှိတော့ခိုးလာတာရောက်တယောက်နဲ့ခဲတခွားသေးနဲ့ထညာခဲကိုတဝါကြီးစားပြီးတဲ့နောက်ဖျားပြတ်ဝန်အရေးတဲ့အိမ်နေတော့မှပဲကိုရင်ချင်းနဲ့ဦးစင်ချို့လာခေါ်လို့တူတူအလုံးကျောင်းနိုင်စီရတော့ဥတည်စနေရရှိရောက်သွားကြပါရောဖုန်းကြီးရှိမှာတောင်ရခင်းရှင်ဥကြောင့်တလင်းနေရွာသူရွာသားသုံးဦးလဲရှိနေလေရဲ့သူတို့အလုံးကမောင်ဆိတ်ကိုဆူဆူရဲရဲကြည့်နေတယ်။တက္ကမကြီးဖေဟာအခုရှေ့မှာရောက်နေကြတဲ့ဘုံကြီးကျောင်းသား၆ဦးအနက်ကတခွားသေးခိုးယူသွားတာဘသူတော့ပြော။ဟောဟူကအသားဖြူဖြူနေရွက်ကကနဲ့လူပါဖေဟာမောင်ဆိတ်ကိုလက်ညှိုးထိုးပြီးပြောလိုက်ပါရော။မောင်ဆိတ်ဖေဟာနင်းတက္ကကြီးကြောင့်တလင်းချန်နေတခွားသေးခိုးတယ်ဆိုတာငင်းကျင်သေးလား။မငင်းပါဘူးဖေဟာဒါဆိုခိုးလာမှန်ပေါ့မှန်ပါဗျာဘယ်နှလုံးခိုးခဲ့တဲ့တော့15လုံးပါတခါကြောင့်ဖေဟာသူတို့သားမိကဆင်းရဲတယ်တခွားဒီဘူးလေသူရောသူ့အမေရောရောပြီးနိုင်မှာမဟုတ်ဘူးဖုန်းကြီးတင်းကိုဆုံးမပေးမယ်လက်ခံနိုင်မလားမှန်ပါရှင်ဗျာတင်းတလို့ဆုံးမပါဘာလို့လဲဆိုတော့အစားရှိနောင်နောင်ဖြစ်မှာဆိုလို့ဇရဲလေရဲတွေထပ်ပေါ်လာမှာဆိုလို့နောင်လူများပါမှတ်သားလောက်အောင်ဆုံးမတော်မူပါဗျာမောင်ချင်းဖေဟာနေနဲ့ခိုးရပါဖို့ဘသူပါသေးတော့ဘသူမှမပါပါဘူးဖေဟာတပည့်တော်တယောက်တည်းပါဟိုကောင်တရကောဝိုင်းစားတယ်ပေါ့မှန်ပါဖေဟာတခွားသေးကိုဘာနဲ့တွဲဖက်ဆိုင်ကောင်းတယ်တော့ဟဲ့ဘသူမှမပြောကြပါဘူးအားလုံးမျက်နာပြနေကြပြီဦးစင်းလုံးရှိကလည်းသူတို့၆ယောက်ရဲ့မျက်နာများကိုအန်တကျိတ်ကျိတ်နဲ့ကြည့်နေတယ်အောင်စိန်ဖေဟာတခွားသေးကိုဘာနဲ့တွဲဆိုင်ကောင်းတယ်တော့ပြောအဲပြောလေအမလီဖုန်းစီကမေးရင်ကနေလက်ညှိုးလုံးခန့်ရှိတဝဲကျိန်လုံးနဲ့ကျမ်းပြင်ကိုရိုက်လိုက်လို့အာလုံးလက်ပြန်ကုန်းရောဟိုအထညက်ခဲပါဗျာဟုတ်ပြီထညက်ခဲနေစာမှာတခွားသေးကိုစားကောင်းတာကိုဗျာထညက်ခဲတောင်ဘသူထညက်ခဲကပို့ချုံတော့ဟာမအောင်စိန်လေးရေအဲအမလီပြောမမှန်ပြောမမှန်ပြောပါမင်းတို့တက်တာမှာဟိုဦးစင်းလို့ရှိထညက်ခဲနေရပို့ခါပါအမလီအဲပို့ချုံပါလေဗျာအေးဟုတ်တယ်တခွားသေးတခုလည်းမိပြီထညာခဲတခုလည်းမိပြီခိုးရပါတွေကိုဝိုင်းဝန်းစားတော့သူများလဲစုံကြီးစွာရှိနေရောက်နေပြီဆိုတော့ဦးစင်းလို့ရှိဖရာမောင်ချင်းနဲ့အောင်စိန်ကိုကျောင်းတိုင်မှာကျုံးနေချီလိုက်အောင်စိန်ကိုမဲ့မဲ့ဖြစ်သွားတယ်မောင်ချင်းကတော့ဖာသိဖာသာဦးစင်းလို့ရှိကဝမ်းသာအားရပဲငောက်ခနေထားပြီးမနီလာကျုံးနေတဲ့တို့နှစ်ယောက်ကိုတယောက်တစ်တိုင်းစီကျူးတင်းတင်းတုတ်ထားလိုက်တယ်စိတ်ဆရာအောင်တင်းတင်းထားလိုက်သေးတယ်ဦးစင်းရဲ့ထညာဘူးတွေကညနေရောက်ရောဖုံးပေးဖို့တင်ထားတဲ့ထညက်တွေဒင်းတို့ခိုးစားကြတာကိုဘာတော့ခင်ရွှေလှမ်းမြင်ခင်တောင်ဖေဟာကျမ်းပြပေါ်မှာအလုံးမှောက်ကြခင်ဗျာမောက်မင်းတို့ကခိုးရပါကိုမတားပဲဝိုင်းစားတဲ့အတွက်ပူးတွဲတွေပဲ
เจ้าหน่ายพงศ์จีก็ตัวกูเป็นแต่มาเต้าถ่ายเอาเส้นกูเพียงอ๋ออเมริกตีบาบีพี่นาล่ะนาวาเรพี่ไม่เอาไปลุยยาดรอท่านอยากคุ้มซาลูบาพี่นางกูยังหันแต่ไงสาสาวกูโคมละมันไม่คุ้มหรอกพี่เอาเส้นนี้เบาๆจ้าชารีเปียวเมาเจนเลยจีจ้าจะเช่ามาอ๋อมาตัวมึงมึงยิ้ม เมาเจ้พี่อ่ะน่าล่ะมันน่าบ้าอุ๊บพี่อ่ะเฮ้มันน่าบ้าใกล้ฮะไหนล่ะเหรอมันน่าบ้าอุ๊บพี่อ่ะเฮ้เฮ้ฮ่าพ่อที่จังตามากะอุเซนเอโกยจังตาตะควาที่ปานเชนตะเตียมีวะอ๋อเนจารีเออลุงกะเมาเจ้ช่วยพี่หนีอะไรลูกแม่เนจารีเมาเจ้พี่อ่ะน่าบีมาเอาละเฮ้มันน่าบ้าอุ๊บพี่อ่ะพ่อที่เลยเจ้าเชื่อป้อมยาสวยยาลูกและแป้งจาราบี เมาเจ้พี่อ่ะไม่มาพี่ชิดละชิลุย้ายขึ้นยาละมาพี่อ่ะไม่ปีนี่ละเมาเชยตีบ่าวพี่อ่ะไม่เป็นสหายจังเป็นสาวกูพี่อ่ะทับไปเลยเด้พ่อที่อยากได้ที่ชาจีบีตอนนี้กูเล่นในสันจีเด้แอมบัวมีอาปาตาลาบ่แอมบัวชีปีนังกูแอมบัวเล่นไม่ชิบุแล้วพวกไอ้สองเลยกูมาไม่ชิบุพ่อหมอพาร์โรตัวบีละพี่อ่ะเฮ้ไม่อยากย้ายขึ้นไหนเด้เด้บ่ โอ้ไปเช่นเจ้าอย่างเยอะป้าพงอาญาอย่างเยอะยังเช่นไทยอย่างเปล่าเจ้ารองก็ตีเอ็มยันอาโก้ซูซูเย่เย่จีบีเจ้าหนุ่มก็มีอะไรไปเลยเอเชียพี่อ่ะเช้าไปเช่นอู้จังตะเลงก็โดนโอเย่แต่เนี่ยแล้วขอในไปเลยแต่ก็ไปเราไม่ใช่ไปในรถพี่อ่ะแต่ก็จีนเนี่ยไปละพอดีเจ้าหนุ่มก็พิจารณาดีแต่เจ้ารองแต่ได้ตัวมาเลยจู่ๆพี่เลยจ้ารองตีน่ะมองใจกูจู่ๆพี่ไม่รู้เลยอ่ะเฮ้อู้เซ่พับเชื่อเหรอ อุ้งเส้นพับเชื่อเหรอจีจ้าตัวกูรันพี่รู้ไม่เอาที่ท่าเรือจู่ยังคือตัวเอลโล่พี่พี่อ๋อจู่ซานน่าจะก้าวเท่ยังเล่เทมาเจ้ากันเดียร์นี่ละกูแอบไปด้วยเมียนี่อะไรมองเส้นที่ที่ท่าเรือจู่กูไม่พี่เลยจ้าล่ะไม่เป็นไรพี่เลยจ้าเลยมองเส้นลงมาพี่บ่าวกูจ้องไปยังไงกูช่องทั่วโลกจู่ไปด้วยกูตัวบาดาพี่ชาไปจู่บอกว่าเทนี่เจ้า เจ้าหน่ายเสียตามากะชื่อชื่อเดียร์ลูเสียงเสียงลูเปล่าเอาลูลูไปสร้างห้องตาพี่นี่จะวางเลี้ยวบ้างไอ้หนอไปเมาเจ้พ่อที่จังตาพวกกูส่งเก็บไปจงยาจ้าแม่เอาลูลูเข็ดเลยไอ้ยากูเลยใจเนี่ยแต่สว่างเต้าส่งเก็บเลยจงยาพาไปซื้อเลยกูจงตะลูคู่อยู่ไปไอ้ยาใส่ที่ใส่หนุ่ยเล็บเบาซาเต้าเด้คู่ไรเล็บปวดร้าวไปมีร้าวไปว่าแต่จีเอ็มมาเมียเร่ไทยโต ข้าวมีเนื้อตัวเอาเท่าที่อยากพูดเช่นนี้มิวไม่จ้ากันนายเอาแค่เลยตัวต่อไม่โอ้จีกว่าไงบีไม่แย่เสียใจวะมองเช่นคู่เดียบีสีกาเลยพูดเดียบีสีมาหัวบุที่ด้วยทำไมด้วยเยอะด้วยอุ้ยแต่ขาดเลยจะไปวะคู่ลูกยาตมยาไอ้ยาสายที่ยี่สายมีอาสวามาไอ้ยาเนี่ยเลยตัดเด็กคู่รอทุจริตอะไรสิเด้ไอ้ยากรอคู่ลูกปังลูกเลี้ยลูกยาตมยาอากงตัดไปจ้าตัวต่อเลย งูบีรอเอ็งกูเปียงเอาลาได้ตัวอเมริกาบีชิดเพิ่มมาเก่าไหมทอนนี้ทอนนี้พี่นิชาเร่ตัวเต้ชีด้วยทำไมเดียวสากูนี่เสียงเวลาลิชีเร่โคบีรอปอยเลยวันข้างหลังจะไปลงมาเหมือนเดิมแต่คารองกันเลยกูจะที่รู้เองก็ชีเทเร่เอเชงาเซวันเซอโอจิโกชีตัวบีรอคู่หลังกันนะนิ่งคู่หลังหลังกันเช่มาหอบเบาเบียเอ็งอายุบ้าเอ็งอาอู้บ้าลูกเบียวลูกอายุปีหลายปีมาจ้าวปอยอ กูจะที่เองอ่ะโอ้เร่ซีซีมีเมียนอ่ะงั้นเชิงลายเอาไปอย่าเต่าจ้าเอ็งอ่ะรู้จีรุยาขอไปซีซีเร่งั้นเชิงไม่คู่ละคู่เร่ไปดูเองอ่ะคู่ละกูจะที่เองอ่ะมีมาพี่ชีละชีวาเร่มีอยู่เยอะสักแค่ปุยามะเจ้าปุยเยอะสักแค่ปุยรอเจ้ามีอยู่ไปดูว่าทำไมจีมาโรมีหนุ่มอยู่หรือจีพอเจ้ามาอยู่ไม่ใช่บุปผาถ้าจะมีมาคู่เว้ก็ยังก้องเว้เล่าซาบอไม่เห็นมีเกณฑ์ที่จะเล่าจีพอเจ้ามาคู่อย่างมันในนายบุปผาป้า ไอ้ยังไม่ต้องใหญ่เลยมันนี่นายบูตัวตัวเจ้าใหญ่เมาซูมาเท่ากี่ตาพ่อโอโกงเงี้ยบีกูจะที่กูเยอะสักคำมาปูวานเองเต้นตะลุซงมาว้าลูกวิ่งเปลี่ยนยาเลยจริงยังวะเมาเจ้มึงมุ่ยยี่ยี่จะยังได้ยังเนี่ยตัวนี้เด็ดเด็ดสูสีอากูเปลี่ยนลากันเลยอเมย์อเมย์เอ็นนี่บีล่ะลูเลี้ยจีล่ะเข้าใจไหมท่าท่าอเมย์ด้วยทำไมนายบ้านอะไรท่าอเมย์ ตู้เมย์กูมองเจ้าไอ้ยันเช่นเดียวไอ้เมย์โอจิกาเลยตู้ตาลูบีลูดีไอ้ยันตามาเลยกูอ่ะเรื่องกูเช่นเดียวมองเจ้าลูกมาขวบลูรีจีลูไปขอเลยตู้ตามาเก้าในจังไอ้ยักษ์ลาลาเปียวจ้าลูตู้ตาลูนี่เราดีกูตู้ตีนี่เดียว
ตาเมย์ตุ้มย่าเอ๋ยพี่สิวไล่คู่นี่เลยสูมาเอาเปล่าอเมียตุ้มย่าพี่อะไรไม่ยอมมาเนี่ยตุ้มย่าพี่สิคู่ยิ่งเมย์พี่เมย์แต่เต้เมย์ตายเอ๋ยลืมมาเล่าป่ะเนี่ยเนาะจะนอนตะเกียดาคู่สู้เนี่ยท้องจะแพ้กันยังมาบอกอเมียอะคู่จะนอนปั๊บพี่ลูกพามาพี่ยาอะไรเอ๋ยล่ะอเมียได้พี่นี่เลยสิกาอเมย์จ้าเลสซี่เลสซี่แล้วเอาเขาด่าอเมย์ใจเด็กงั้นคู่เซ็งก็เฉยสี่เพียงใจกันเลยเงี้ยดีสุดสั่นเลยเนี่ยซาไ
ပြားမေအရေးတွေတိတ်မတောက်ပါနဲ့ကွယ်အလုပ်ပင်မလို့နည်းနည်းပါးပါးတောက်တာပါအမေရေကျွန်တော်မူးလျောင်မတောက်ပါဘူးအမေရေအေးအေးဒါဆိုပြီးတော့ဒီမှာလို့လေပြောမေပါလဲမခိုးမဝဲနဲ့ဖျားရုံနဲ့ရောလူရောမကြိုက်ဘူးကွယ်ဟုတ်ဖျားရှိကိုအေးရလာဟဲ့အေးပါလေအမေရေနောက်ဘဝအခုလိုမစင်းရရပဲချမ်းသာရပါလို့အေးလို့ဆိုတော့ညာလိုက်တောင်းပါလေအမေရေ စားပြီးတော့မိခင်ဦးစီးအဲ့ရပေါ်မှာလဲအဲ့လေမောင်ကျင်းကအမေရဲ့ခြေထောက်တွေကိုအသာရနှိမ်နေပြီးတယ်အနိုင်ခံအမေကအဖေအကြောင်းကိုတတိတရပြန်ပြောင်းပြောလို့ရှိတယ်အဖေအကြောင်းပြောပြလိုက်ခါအမေရဲ့မျက်နှာနဲ့အတန်ဟာအားရရွှင်လန်းတက်ကြွနေတာကိုမြင်ရကြားရတယ်အဖေအကြောင်းကိုပြောလို့ဝတ်သွားရင်ကျေးဇူးတော်ရှင်လေဒီစီရော်ဖျားကြီးအကြောင်းကိုပြောပြပြန်ရောအဲ့ဒီဂျင်းနီတောင်ပေါ်မှာတရားကျင့်နေပွားဂျ
Sebetulnya jauh mah pionori, ladies yang roti hita tangi de. Ni benda di tengku amiga jubya wari. Elu biasa jeju ini, ami emo jadual ye. Emo jadual ama, engah sang papa li ami yesin pepo ataya lantang baby udang cinta suku kerong lepari. Bi piasan kerong nyetigo udang cinta kerong bidka. Bawa terbaru biasa jadual bide, jisu sian pego si man uca kerong lu amya bivi lepari. Bi ami ye nabi mangkalu kelingi liluwe ami ye tahu tibi elade. Ami ye mita kongwiga. Sama cahaya itu ye kena kureku TV si mian dibare, tu apa tu agi bi? Ini cuma apa itu yang lu wanda lai dah? Jadi apa itu mian yo? Apa? Beri tuan ni alih? Apa? Awi itu mahu apa buka? Menu ni nama apa sih dibare luliya? Amiya ni lai apa itu mian dia? Apa itu dibare tay? Apa alih mian megu teriak ni lu? Awi itu mahu apa nanti bu luli? Biar apa? Mian megu kusai no? Okay. Mimika, mimu tei cita, api cita taku puti re. Oh, api biola nali ilata. Nali bale api, mimu jeno tetelo samshau tua mawa, sicha wa api. Api tua me, api biu tua male, jeno ye nama si mezu. He api, he lo. Huu, tua me luli ye. Api ya, tapi mo gu cha ye, mong chen ye mnenagu wane ni di melong aji ne ji ye, cha gane api chua tua maro re. Api, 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 ta. Lulie ji, hehe, mau sih, pari onirarong lulie. Ami ye lang lu tenjang tu ini yang kan lu tuari. Api gua mesti yang rawau. Jaga mahu ya ya, tadi tu telu. Di rumah, emak mabi api gua akan emak tabo bau tuari. Bayi lulu mabio jen shabau. Tu ami ye gulung pemain gua. Mau ni mah, cepat thalai de. Ami ya le tu ye gulung jigo. Pintu tu le ne cepat thalai bare. Eh na, ni ni cai cai apiu tuange bare. เมื่อเจ้าคณะครูบีตัดจีเอ็มมาที่ตรงขั้นขยันละมีอารมณ์ลุจ้ารอตัดจีเนี่ยตัวเอ็มยูยิ่งชาลุยินดีจ้ารอเลยจริงเหรอให้กล่าวเงี้ยเจ้าปะตัดจีทำไมเอาสังเกตละมาสายตีบูมีมีเหรอเช่นเอป่ะทำไมจ้าดีละจ้ามาเลยหัวกล่าวเงี้ยเจ้าทำไมจะไปกันละทำไมไล่ไปเหรอโอเคว่าเช่นเมื่อเจ้ามาบูเช่นเดียวกันที่ตรงขั้นทารีมองเชิงสุยากุยาวลามาเลยก็เช่นเหรอใช่ทำไมเนี่ยต่อสายไม่มี ป่าร้องจะมาสาวรอว่าบุแต่จี้อ่ะตัวสาวบุสิ่งนั้นเนี่ยปีละโอ้โหเจ้าพี่ล่ะก็ที่ที่ทำไม่ได้กูเจ้ากูซะมีหัวตัวจุลัยป่าบ้างเจ้าอย่ามีพามาไม่ใช่หาตีบุมันมีทำไมประกันกูกลายเป็นไงตัวเลยตัวพี่จุลัยป่ามันมีเนาะมีมีดีใจมั้ยมันแล้วมันแกงอ่ะยัดจีน่าทางนี่เลยแต่จี้ก็มีตัวพี่มีมีกูแล้วขอไล่เจ้ใช่ป่าตาจีเอ็งนี่ประกันกูตัวปีละตัวไม่ด้วยแล้วเธอจะประกันเทปีละมีตัวปีละเฮ้เฮ้เกิดเช่น มีมีก้าทำไมประกันกูเงี้ยเช่แล้วอยู่ลูยามีอันนี้มาชาบีแกบีวันตาตีแม่นานเนี่ยเล็กเนี่ยพี่ตัวรังกูมองเช่มีอะไรอย่างไรทีมาแต่จีก้ามองเช่พี่มาไม่ไปไหนกว่าจะเกลือมีอะไรเอาเท้าเท้าเนี่ยยาวตัวมีมีผู้พี่จะต้องการยาวตัวเลยไหมนั่นเลยล่ะเฮ้ามองเช่พี่มีตัวเล็กเพื่อนไหนเนี่ยจูเล็กพี่ไหนเนี่ยสุดหัวเท่าล่ะเอ้ามันเป็นเพื่อนซะ
เงาดูจะจอมแม่ไม่อาจเจอจ่าเลยไม่เงียบเจนเดล่ะพงศ์ที่จังกาเลยเปล่าเลยไม่นางจูเนี่ยที่ไทยนางจูอบพี่นายเดเลยเฮาล่ะบาลูตีเจนยาลาบาลเลยตาจีไม่ยันนายกูโซยลูไม่ยาล่ะจันนี่นี่จะเชยเชยที่ที่ตาวุ้นเจม้าแต่ตาตาไม่แก่ตาตาไปอยู่อาซาชีเลยพ่อทวินกันยายไม่มาลูสวยๆจ้าไหมเอ็งอาตีเยล่ะจันนอตามิวไปร้องมาไม่รู้เปล่าเฮาเยล่ะแม่ตัวสกาบาตาจีจันนอเอเยดลงบูบีบูมาคู่เปล่า คู่ปีปองปีกางปองเพียบีเลซาบีจะนอนมาจีบว่าจะมาบุมีอยู่งาดคู่เปล่าไหมเปล่าบ้างงาประตูกูมาไม่เปล่าบ้างไม่ต้องรีพูนอะไรละโอเคแล้วตัวงาจีจะเนี่ยไงเชยมาจีว่าในตาจีไม่อยากจีว่าเพียคู่นี่จะตะคู่มาหอมงานอะไรเลยตัวต่อไม่อยู่รวยปองซาบีจ้าในพ่อช่วยในตะคู่รีปองไลน์ไม่เคยอะไรไหมไม่จะงาตีปีอี๋บ่อยไม่ประกาศงากากรวยรวยอะไรกากรวยพิมาเป็นรวยอะไรเป็นไงรอกายท่าสู้ที่รู้รบยาตาจี กระดิ่งที่บ้านเนาะใช่จ้าแต่จีอุ้งเงาจีร้องก็ตัวเองก็เอาไว้แต่ตาจามาแค่จ้าเลยอาวะแกนโตจีจะลงอยู่ลาบีเมาเชยเอชิมาโตกูแค่เดียวต้องแรงกูแต่จีก็อยู่ท่าไรเดียวชอบโตกันละเมาเชยก็โตแค่ไปท่าเลยโตกูไปแบบละวันเลยมาเทปีนี่แหละเนี่ยเอาท่าลุไม่สิ่งกูไม่ท่าไรเดียวแต่กูเชื่อมูลลามาตี ที่มาไปมองเชยเลวานักขุจักรเลยเชื่อสุดเลยตั้งกูแต่จีจ้าอะไรอย่างเลยเนี่ยลองเจอตัวเลยแต่สมมาเมาเชยก็เลวานกูเพี้ยนใจเลยอ่ะเดี๋ยวนี้เลวตัวเองเลวานนี่ว่าเราจีบยาต่อไปปีรอมองบอกกูจะแลนรูปยามองเชยจ้ามีไม่รู้เลวปีรอพูดอะไรจ้าเลยไอ้รูปไปพูดหน้าไปเลยฮักกงยาไอ้รูปสุราไปรูปปีนี้ไปพูดหน้าน้องรูปมีดาไม่อยู่ที่ปีนี้ไปดูเต็มปีดาเราไปดูมาเต็มไปอยู่ ไปดูมาเต็มไปอยู่เฮ้ไปดูมาเต็มไปแบบนี้ไม่อยากไปดูเต็มปีหลังเงี้ยเชียวเฮ้ตัวลูดันนี่ทำไปแต่จี้อ่ะไม่พี่นายนั่งเฉยอ่ะไม่เอาไม่เอาจังอ่ะแต่ไม่จังมองจีเต็มปีหลังเฮาล่ะเฮ้ไม่เต็มปีบ่าวถ้าสู้เอาแล้วเสียจีเวทเท้าเจ้าเต็มปีหลังเฮาล่ะไม่เอาเหมือนนั่นเลยเอาแล้วเสียจีเวทเท้าเจ้ากายอ่ะที่รู้ไปต้องรีบพูดนายเจ้าล่ะเอ้โหโหแต่จี้ดีล่ะมีบุล่ะโหไม่มีแล้วไม่มีบุกว่าแต่ในมองจี เปล่าป่ะไม่มาแต่จ้าพูดแม่แทนดูจูบพี่แม่แทนดูเนี่ยอย่าท้าลูกละไอ้ลูกแม่แทนชื่อลูกลาบยาชื่อลาบอ่ะจูบยามาลูกสาวเขาเลยเป็นยาชินุชื่อลาบอ่ะเอ็งว่าตัวมีเงาเล็กๆนั่นไม่จอดตะโคจีเงาจับยาสูจังสิยิ่งท้าลูกพันลูกก็ไม่มีบุมีเงาไอ้ลูกแม่แทนดูเสือดูยาตละแต่จี้ลูกเจนลูกละเอ๊ะจะถ่ายน้องก้าวหน้าป่ะงะลูกยาเอี้ยสิต้องโตยาหน้าป่ะคุ้มซ้ำลูกละฮะ ไม่อะไรกว่าแต่จี้อาโคซายามาละแต่จี้แท้จริงเนี่ยมีวัยในบ้านดูเอสเปดอร์อยากจะไว้เอาดูที่หาตัวเจมินดูเลยต้องพูดแม่นายท้าตะลุเวโคซาโลซาจีบวันนี้จะบีบยาแต่จี้อาพี่อาจ้าตามมือจูงาลุยาเจนจ้าลีจ้าจ้าตัวมาพี่งาว่ากูจูเนี่ยรู้ไหมงาลุยากันจ้างาเลยเต็มไปหมดเลยไม่ไปรู้ที่รู้ต้องพูดบุจะนี่ตัวเฮสุระงาวจูจูเนี่ยกูจะเปียบยาบากว่า จะเลยไม่เอชีด้วยสู้ยิงลูกย้อนหนีไม่หนีอะไรมาจะนอนเล่นไม่ตีกูตาจีเป็นเสียทั้งมาเลยไม่ตีเกี่ยวบ้างนั่นเลยพี่อาชิกูเนี่ยพี่เอจีไปยาละพี่อยากให้ตัวอโลโลอายุยาวอยู่แต่เดี๋ยวจะนอนเล่นเอาหนีได้ไหมไม่มีอยู่ตีละตีเลยพับย้อนเลยอันนี้มีอะไรลูกเลยไปดูมาแบบยาเนี่ยเลยอืมเข้าใจไม่ด้วยอันนี้เต็มยาเลยกูใช่ไหมกูใช่เอชีอะน้ากูอยากเอาหนีได้ไปดูเลยเฮ้ จะมาวะกูเชยไปยังจะมาหรอเงาเสียงเบี้ยวมาเล่าบ้านเนาะจะมาวะแต่จี้เองก็ไม่มีป่ะไม่มีอะไรไม่มีก็เงาอีพานาเล่าจ้ามาเลยพยายามยิ่งแต่จี้ที่ต้องตัดจีมาลูกอ่ะเขาลุตตาลาดูวายตัวงูมูยูยูเนี่ยลุเล่ทลายเดอเมียเอียนี่ก็แลมีเอลุลิจีไปดูเลยเด้อแต่จี้เองก็เลยเอเมอะลุพยายามป้ายิ้มยาป้อนลาบยามาลองดูเลยขนาดนี้เอเมจะนอนตัวดูแลเอเม แม่ยี่ป้ากี้สาชิลูเลยเมาเจแต่งกระทงกี้เนี่ยมีไรจ๊อแต่จี้ก็รอปีข้างในรู้ป่ะพี่แต่จี้ก็รอกะป้าปีข้างในรู้เลยกูเชื่อเมจิสาบุเลยมองเห็นอาบุข้างรู้ลาบีดาเชียวเลยอยู่ท่าไรบ้างเชียวมองเจอายังกูเอาตัวยาวาเลยมีมีกะยัดจ่อยาจ่อตะคู่เวซาวะจิลูตะคู่เวซาโกชัวตะจียันลูจียาเอี้ยกูจูบิบาลูซาเซียมองเห็นอาลาบุปีนี่ยาลาบาเลย กูใช่ไม่แน่เลยอยู่ไรป่ะจ๊อมองเชยอดุ้ยสาวเพลียไปมีบุษงาสโลเน่ประกันจะเช่ากูอยู่ลาไรเดย์พี่จะมาเลยไรไหม
မသိမြင်ကအလေးမြန်ပါပဲမောင်းငါရေကိုလက်ထက်လိုက်တယ်မသိမြင်ပါပြင်ကရှင်မတော်တဲ့နှခါရနံကသူ့ရဲ့နှခေါင်းထဲသို့ကျိုးဝေဝင်ရောက်လာတာကိုအသာရှိုက်လိုက်တော့ရှင်ထဲမှာအေးမြသွားလိုက်တာကျုပ်သွားတော့မယ်ကိုကျေဟုတ်မမမမြင်ပါတော့ကိုကျေဘာပြောမလို့လဲဟိုကျေးဇူးတင်ပါတယ်လို့ပြောမလို့ပါတကြီးကတော့ကိုလားဟုတ်ဟုတ်အေးရောက်လာပို့တယ်ကျမကိုရောကျေးဇူးမတင်တော့ဘူးလားဗျာ เออโอ้แม่แม่กูปูพี่รอเจซุตะมาเลยอายมาเลยแม่แม่ก็ไม่อุ้มเลยม้องเฉยๆทิ้งก็ทิ้งก็สักกะลงนี่ก็ตบจ้าไปคิกกันได้สิก็พี่ถั่วตั้วไล่ไปตะนี้แลจ่ายอออตองลุบพวยากองเนี่ยเต้แท้ยินโปเกษาตะคูกูณเฉิงลุบเข้ไปเลยยอผิดปอมยาจ้าดอมจ้าบูวะตะนี้มิ้วหวานเมยเซยเนี่ยวเยละแน่กายเยตัดตาเนี่ยว တကြည်တရားရေးသားတရားရေးလက်ကြီးတစ်စီးနဲ့ပေါ့မောင်ရီတန်းချိန်မှာငချိန်တို့ရွာဗရံများချောင်းရီစိတ်ကိုကျူတင်အကြောင်းမကြားပဲစိုက်ကက်လာပါလေသူတို့ဟာအချားရီကိုလက်လက်စစ်စစ်အခွန်အထောက်ကောက်ခံပြီးအချိန်လင့်သွားလို့ငချိန်တို့ရွာမှာညအိမ်မဲဆိုပြီးသူတို့ဆုံးဖြတ်ချက်နဲ့သူတို့လေးဆိုင်လဲတာတကြည်တို့စိတ်အိမ်ကောင်းရအိမ်ကောင်းတို့ကလည်းကျူတင်တတိမပြီးတော့တယောက်မှမကြိုစားဘူးပေါ့ရွာနဲ့ရေစိတ်ကလည်
ตบเอาแม่ไปรอจวนแล้วมาสู่ลมเปลี่ยวใครไหมจวนสีตัวลาเล่นใจมองเนี่ยมาลางกิจอะไรแล้วในจะมีนั่นแหละปลาลางกิเลยชีเร่กูจะตัวลูกมีชีรับบุเอร่าไก่เบี้ยรวยเวียไปเนี่ยปองนี่เนี่ยกูยังลางกิจอะไรตู้ลานี่กูมองเหี้ยไก่เบี้ยมีอาจารย์ช่างจีนี่ตัวเดียวชีนี่กูตัวมันตีจับบุจู่ๆเลยก็ลูกก้ามองเนี่ยมาที่เวลานี่เลยลุงอาเหี้ยกูช่างจีนี่มาเลยตีน้าตู้เล็กๆก็จะมี แล้วในจะมีเนี่ยไก่เหม็นจากการเนี่ยทุบไปอะไรอ่ะเฮ้ยเจ้ามิวไปเนี่ยเสียเนี่ยก็รอตู้อาลงบอกเว้ยนี่เดี๋ยวแล้วในจะมียังกูแล้วในกาบินดีจารีคนเนี่ยแล้วในชาไรเมนูอาลงกูอารมณ์พวยเอาไว้ทายเนาะไม่ลงเนี่ยตีเจ้าลุล่ะเข้าไปละคนเนี่ยแล้วในชาไรชาลีเป็นอะไรยังล่ะพี่เอ๋งอ่ะแล้วในจะมียังยาตัวอีจานเนี่ยเชฟเลยตาเนี่ยก็เนี่ยเป็นบุมีจังตัวตัวนี่ออกมา ตู้ใหญ่ชาบะกันเนี่ยน่าจะแต่ออจีเนี่ยไม่ไปมีเนี่ยทุบยังย้อนให้ก็เชื่อซะเจ้พี่ลายใหญ่ตีเรามาไปมีแต่หน้าอุปมาชาชาไลหกกันย้อนป้าตรงนี้ตรงนี้ลงเดียร์เราไม่จริงงั้นเราจ้าเลยแล้วพี่บอกเนี่ยพี่มาเล่าจ้ามาเนี่ยพี่จะจะโน้ตมาไหมบางสิ่งนั่นเลยตาละแต่หน้าดุปมาชาชาไลยุ่งไปไม่ก็แต่ตรงนี้เนี่ยพี่ลายรู้เชื่อตาเนี่ยก็ตู้ใหญ่ไรเพื่อแต่นั่นแหละกู นบีขั้นแรกมาทลายจาวาเลยถ้าเขาไปอาลูโอเนียมาดูถ้าเขาไปคู่แก่เนาะเมนูแล้วเปียบองศ์มีไหมเขาแก่เสียใจเลเวนน่ะเอ็นเนี่ยดูเดียวก็เขาแก่เสียใจหูเบี้ยวแต่งกุตุรุจามีวาเลยทุลุรีเนียร้ายหูมีไม่ทุจานเลยเอาไว้กับมีไหมจะเล่นไปทุจ้าเฮ้ยมาจาวาอุตันได้ตัวเลยหูมาตีเจนลูกเล่จีเนียนะเปียกว่ามาเล่าวันเนี่ยจำมาเลย หัวลูเจโน่อยู่ด้วยป่ะแต่กูไปเช่นชั้นด้วยว่าเสียที่ด้วยมาเจ้ามาลูมีอาบุเลยลีบอะไรแต่งงานเลยแล้วในจะมีเนี่ยจะเลี้ยงทูบีเช่าเช้าจะเอาเงาเอาไว้ทับีไม่เป็นนี่นะกูไม่อยากพากันเนาะหกมิวไปใช่ไหมครับเนี่ยมิวไปปะปะเมนูอะไรเนาะเสียบอกแล้วว่าจะมีอะไรเดี๋ยวเฮ้ยไปอะไรเมนูสีอะไรลีบอะไรกูเปลี่ยนจ้ะเชียร์นี่ได้สีตัวเนาะต้องเจนคู่กัน สเตย์งานในสุไลเม่ตัวไม่มีเช่าตัวไม่มีติดใจมิวไปในลูอาโลเสบบัวและเจมี่เลี้ยงยังกูไม่ยังเช่าอะไรตีน่าลีวันเด็กกูเซนไลจาวาเลยลีจ้าลีจูตมาจิกาลีกูว่าในทูบีแต่งงานในควาไลเดทีรอทีรอตุรุกูทูทาร์เลยและในจะมียังเช่าตัววาเลยและในจะมีไปเชิงกามิวไปในอพยเจียเฉียนดีไอจุยกูเล่นล้อจีไลจ้า ไอ้เจ้าลงเนี่ยมาหุ่ยสักกูเรนเน่สาวยาสตรานเซย์สัมยาดูดูไรยาเลยหุ่ยสักกูเทจาริกาอาจจะแต่งตัวกูอยู่บีตัวเองจีไอเดียวเทไรเดบีหุ่ยเทจาริกาไก่เมียนุยจามาเป่าเนี่ยเลยก็กูเป็นใครมาถึงทำเนี่ยดาวเทจาริกาเอาไว้ซะไอ้เจ้ากูรอไก่เมียนุยจามาตู้เท่าใดปองดูว่าจาริกาที่หนาวไรเพื่อแต่นั่นแหละกูแต่เขามาเกาอยู่เฉยเลยบีโอ้ชีวะกาโกตีมังเชยเอเยสันชีอาตัวอุดีวีตัวเกลัยไปเลยแต่จีพี่เอ๋แต่จีเฮ้ยไอ้เจ้าเ
เจ้าดูว่าแบบไม่เนียนท่าบ้างแต่ใช่ไม่ดูว่าตัวมูลีมาลากะแต่ที่เจ้าดูว่ามีใบเนี่ยเผยบ้างแบบเฮ้ยมีใบเนี่ยเผยอเมริกาเข้าไปเขาเด็กยี่จีเด็กไม่เนียนท่าเด็กเข้าไปมีใบเนี่ยเผยเลยจ้าอยู่แต่ที่อุ้งเงินจีดาวตัวไม่มาค่ะไม่แน่กูอเมริกาหงเงินเนี่ยท่ามีกว่ากูท้องเด็กเข้าไปจีไรดีไม่สบายแกรำมือเบาเอาเอาลูกมีใบไหมเขาเด็กแต่ที่ยังอุ้งเจ้ากูต้องยึดคับไปบ้าง แต่จีก็รู้ว่าต้องยึดคับกูอเมริกาแล้วเป็นไปพี่อาริกเห็นชิมิโอชาซาสิอารีเน่เอ็กเฮียวยูไปไหมเชื่อไม่ได้ไปรู้ยังไงล่ะรู้เจ้าดูเวจีขยันจ่อยังอยู่ว่าเดียวซาติจารีมาวันยังเสียใจชูอ่ะคงก้าวไปแล้วบ้านนี้เนี่ยเป็นอะไรมาบ้านนี้เราอยู่แล้วขี้มาอันนี้พี่มาสั่งลูกแต่จีรู้ยังมาเวนับไปมูลีมาเป็นแม่สุดเลยเสียใจเลยช่วยให้กูเวนารู้มาอยู่ไปไหมก็ใกล้หนูเลยกันเลยแล้วไหนจะมีเนี่ย รีบไปรีแทงงานในทะเลสีทูบีและในชาไข่โบงานในนั่งโซกุลีบอกเปลี่ยนยาลากยาบงพี่สิงวีและในด้วยสองช่วงยาบงในกูเปลี่ยนไปเลยลีกูมีอย่างงานในช่วยเรียกเชนในกูลีบอกในจีรอมีอย่างตรงเวงเวงฮะโฮชิยาไปกูที่มีวิทย์ทดลองนี่นายยาโยตุลุมชิลาบุลูยูซาบีเจ้าดูลีกูเปลี่ยนรูตจีแทนเปลี่ยนยาลาบีลูซูยังกูตีลามยูไปไหมไม่ตีบุไม่มียาบุเป็นในนิยามไว้ท่าอะไร เอชีเอ็นเอาต้องมีอะไรตัวจีอาจารย์ย่ออาจารย์อะไรมีอยู่ไหมแต่นั่นนั่นแหละปัจจุบันที่จารีเนาะตัวนี้ว่าเล็บเย็บบนเนี่ยเป็นแมลงจ้ะปีกเหยียบเราปอบยาทำไปไหมตัวจีไอ้ลูซูรีไปยาหรอไปดูรีเราจะนอนมีอยู่ไปมาแต่ไม่รู้จะลงอาบชีบุคุณอากาศไรเพื่อนแต่หน้าบ้านอยู่ตัวเราสุรสินซาเซียไปจะนอนรูปชิดเดียวตัวที่จารีเอาไปยาทุนเอาเซียงเอาชายเอาไม่อยากกูโนบี อาเขียนพี่บอกยานี่ยากูมีทุลุตัวจีจารีพาพี่สีมามาแจ้งเกี่ยวแต่นั่นนั่นแหละเราเลยไม่ชีรอบุเอ้ยอาตีเมมเทมุอันนี้จงงานยากันนี่เสียเอาเทชิเม่จุ้ยมีตัวจีจุ้ยพี่พี่เฮ้งงูอย่างอันนั้นจะพาจุ้ยยาโร่ไกด์ดูอาศัยกันนี่ออนไลน์ติดแต่จ้าแต่จีรูพี่ตัวจีไรอ๋อไกด์เมมยาจามาเอาไว้ซ่าไอ้จุ้ยกูจุ้ยยาบีกูกูเป็นควาจามาโร่ไอ้เจ้าลูกตัวจุ้ยยาเลยแต่นั่นกูจุ้ยยาวชาจ้า ตัวโตเลยไม่ตัวใหญ่วะไอ้ยี่จีอะไรก็ไรเพนนั่นแหละไปไรเพนนั่นแหละไปยังตาเนี่ยอันนี้แค่ไรยาอะไรอ๋อไรเพนรีว่าสองช่วงไรยาอะไรก็อ๋อลองเชื่อเสียก่อนเนี่ยพี่เบ้ไม่จีด่าตีเหี้ยตาเนี่ยอุ้ยเราเปลี่ยวท้องใจไหนเนี่ยอาจจะรู้จีเนี่ยไปดูแต่ไม่จีรู้ตีเลยอยู่ไปกูไม่สีมันนะยังรู้สึกอยากรู้ชาเนี่ยเปล่าไอ้ยี่อยู่ขยันไหนเนี่ยแต่ยังสารีได้ไปเลยอยู่ไปรอกากาช่วงชาเสียเบ้ไม่เอี้ยเหี้ย แต่เนี่ยรีก้าวุ้ยรีชูมาตัวกูละวุ้ยว่ามาชูไปแต่เนี่ยกูอยู่ตัวเดียวไม่เสียมาช่วยเขมียาอยู่ไปไหมวุ้ยรีกูอเมียยี่ตัวจีซังเสียละวุ้ยอาจจะย้อนไปเลยอยู่ไปไหมเฮ้ป้าเขาเห็นละฮะเขาไปเลยในใจยี่ตัวจีละวะถ้าสู้ทุ่มยาผู้ยาลีมายี่ตัวตรงมามาอยู่ยี่รูละมาช่วยมามาเราอยู่ไปไหมผู้ยาลีมายี่ตัวเต็งสีตรงกันเลยอากูน่าท้องตรงยาจะบ้าอากูมาวุ้ยอาจจะย้อนไปละวะ ถ้าสู้วิ่งอาเจก้าตะโกนเดียวอยู่ตัวร้าลูกมีหนูอับจ้าเจนน่าละมีหนูอยู่ทารีลูกจ้าเจนน่าละจะเปล่าแค่ละเอ๊ะจะนอนอยู่รูไม่ชูหัวมาอมอยู่ไหวไหมที่มาไว้แต่จีอายู่ไหวไหมป้าร้องแต่จีแต่แม่อมมีรอไหมป้าแต่แม่อมมีรอไหมนี่เปล่าแต่จีอาเจ้าตัวกูใจเด็ดแต่แม่รู้สึกกูอยากโดนเจนพ่อแม่ไม่แม่ลูกจ้าเจนน่าละพี่นายจีแม่ว่าเรียนอยู่ไหวไหมถ้าสู้ไปรู้ลูกพ่อแม่ร้อง เจ้าดูมาตอนนั้นไม่ใช่บุคิดไม่รู้มาเลยจ้าแหล่งทุลีไปป่าเลยมิวกะกูรู้ลูบีแล้วนายกันเพื่อขอไปยามละรู้มาอุกมั้ยจ้าในสั้นๆว่าชีวิตลีบอกว่ามีอะไรอะไรไม่ยอมกันเป็นหัวเชี่ยวชูตัวมาตอนนั้นอยู่ไหวไหมหัวเชี่ยวไปแต่จีก้าอ้าวไอ้เชี่ยวไปไหนกันกูที่จะไหมอ้าวเชี่ยวดันลูดันลงมาสิมีเรื่องว่ามาทุนเองแต่จีป่ารู้เป็นยาวรู้ไปไหนกันก็ยาลงมาอย่างเนี้ยตาดูจีเอเยสันกูไหวไหมเนี่ยทว่า ตัวอาลอเอชีไปไหนกันอย่างกูที่ด้านล่างเนี่ยแรงเข็มจะมาเลยจะนายนี่บ้างเนี่ยชอบไปอ๋อมีอย่างเล่ๆมีในยาต่อช่วยจงก็ได้เพียงจิตลงกูมียาไว้อ๋อไอ้เด็กกูไว้ไหมเจ้าตานี่เอาไปแต่งชีวาเซนะทว่าอะไรก็ไม่แพ้เว้ยล่ะตัวอาลอเอเยี่ยงเนี่ยได้เพียงจิตกูมาเด็กอันนี้ไว้ท่าไรจะมาเลยแต่จีอุ้งเงาจีดังก็แต่ชีวกันไปมีอย่างแบบอย่างเว้ยว่ากูเว้ยอะไรเด้ ลูกอาทิตย์เดียวก็เอ็งไงเนี่ยบีลูกเดียวก็จะมีบ่มาอยากจะเล่าเนี่ยมูยเนี่ยบ่ยาเลยตาดูจีพี่แต่จีอยากคนไหนแต่จ้าตาดูจีสุดูแล้วพี่ยูดูพี่เดนูหลังเก็บบีแต่จีเนี่ยรู้สึกหนุ่ยอุจิโลมีลมจูนี่เลยไม่ใช่ไปเล่าเนี่ยเนาะพี่เห็นเราเองไม่ตีบีเชื่อตาเนี่ยยังไม่เชื่อกูพันจ้า
ये तानियो कले लेने तारुची प्या गामी रहो मम्मा फिर अभी मैं हुआ चाया बा अनेने पहने मैं बात ची मैं बा नचे डियो पे चेंगा नहीं योला डाले तू योटा रनाई तताशी बावे तू लारो बाबी सिरे पाले ए तू तू लने ते मीटले पाले पीरो यो ये तो लोग याँ मारे पसंद बीतला पी बारे भाले चटे गाचटे अचुला ไอ้ยังไงตาลูจีก้าเอ็งจีไอ้เท่ก้างาจัดแต่ตัวกูตอนนี้เนี่ยทบใจฉันสิ่งที่ป้ารู้ตัวจีชอบทิ้งงาจัดแต่งกูจีจังจากขึ้นมาแล้วอ่ะคงก้าวไปเลยก้างาจัดจังละเข้าใจตัวจีถ้าเจ้าดูอ่ะคงมีเรื่องเปลี่ยนเรื่องงาจัดจังเสพไปว่ารู้สิ่งที่รู้อ่ะคงมีไปสั่งลูกจริงดิแต่แอบย้อนอะไรเลยสิ่งที่ฮอลลีมาจีบ้าตัวจีงาจัดแต่งบ่มาเจ้าดูอ่ะคงจะใส่ดวงใหญ่ทารีก้าวเข้ายังมือสั่งกูบ่มา เจ้าดูที่ตายข้อมีแต่ใช่ใหญ่ทารีไม่ยอมยินจีบ้ามิวสิยินจีก้าสาวสาวก็กลัวเป็นหัวใจก้าเปลี่ยนอะไรมือสักกูมีอะไรคุยอะไรถึงมือสักกูกูเชื่อใจเลยเหรอเข้าไปเลยมือสักกูอามาจะใส่ตรงเนี้ยทุกเจ้าก็ดูนี่หรอท่าสู้ท่าสู้ห้องหัวกองก็ทำยังไงบ่เฮ้ยอ๋อพี่ใหญ่ห้องยังไงตัวจี๋เฮ้ยอารมณ์ก็ยังมุ่ยเนี่ยดีแต่กูก็เชื่อเขาบางทีกูจีบวิวเวียนไม่อยากเชื่อใจเลยเฮ้ยกองก็เชื่อเฮ้ยกองก็เชื่อ งาคนนี้มาจ้าบุล่ะใกล้ฮะเอ้งาอยู่ใหญ่จ้าประตูรอคุยมาตาไม่อบเชนเลยละไม่ยันน้ำมาอย่างจ้าแต่จีงาจีต้องไม่ให้ให้ก้าแต่จีเข้าใจไม่งาไม่รอมาแบบเชไม่มองจ้าประตูงาใกล้ไม่จ้ากันเลยฮอลลีรู้เอากูจะมีอะไรเขียนเขาละเจ้าก้าเข้าใจที่รู้เอากูเข้าใจไม่มีงานเลยน้องเชเจ้าเดียวเถอะตัวรู้ประตูได้มาแล้วไม่อยากข้าวสารกว่าข้าวสารพี่ใหญ่เจ้าก้าข้าวสาร ฮอลลีมาไม่อยากพูดไปเลยงูงาจะจ้าเอ๋อหูมีบ้านไม่รู้อะคงลาเก่าเดิมวิเวกเฮ้ยก้าวิ่งมีอะไรอยู่ยังเหตุอะไรงาจะอยู่ได้ตะคุลโลกมาไม่เดียวไปชีเลยงาเจ๋ไม่มันจะเนี่ยเจ้าจ้าส่วนเราเองแค่ยังไม่พอละเฮ้ยเจ้าได้แค่ไหนเฮ้ยเฮ้ยพี่ใหญ่ที่กองตะคุอะไม่สอบพี่งาเจ๋ไม่เหงื่อรู้กูเป็นมาว่าทาร์เลยงูรีมีอะไรรู้เหงื่อรู้กูก็กูเป็นมาใช้ทาร์เกเลยเอาไว้สาวเลยอ๋อใกล้ไม่จะมาว่าทาร์เกเลย ไม่มาหรอกกองอยู่มาตัวอะไรเจ้าก็ไอ้ยาพวกงาจะยังจีเนต้าเอาซะวิ่งมาจีบาลออกมาเลยไปตัวทายามาเลยจ้าอยากจะก็ยุ่งไปไม่เอาเสียยิ่งยานเลยเสียดาวรีว่าอารมณ์อ่อนในใจตัวเอาสึกกูสีใจตัวอะไรกังกังงั้มกูคุณเลยแล้วเทมาบาลเลยน้ำมันเชียวงาเชยพี่ไม่อยู่ตัวอันตันนั่นเลยอ๋อใช่เลยอะคุณทบีไม่เอาหรอกเชื่อไม่ยิ่งเป็นนะลุยยาตายอ๋อตันนั่นแหละป่ะลุยตัวอะไรอ๋อนักกูบ้าอีโนติจิกาท่องนั่นเส้นเลยไป เปียเป็นยามาหัวท้าทะเลแต่จี้ยังอยู่ยายมุกามาเว้นเพียงไรมาตัวใจยากูกำมอบีชีกันเลยตัวตีน่าตีเปียงเอาตัวจ้ากูแล้วยูทูบยังไรอยู่ฮะหูไหมนั่นแหละลูกฮะเอาตัวเนี่ยเขาเยล่ะเขาไปไม่ไหวไหมไอ้กาวเล็กแค่ไหนแต่จี้แค่นี้ไม่ไหวไหมเจ้าตัวมีใจสิเลยไม่ไหวไม่ไหวไหมไม่ไหวให้กาวงั้นเชยเปียไม่ไหวไม่ไหวไม่เอาไม่ใจสิเลยกำงามมือยูติดที่จ้าละ แม่มาแม่เนี่ยเหม็นไงเชยเอาละแม่มาอาตาเป็นเราชีวิตเลยนั่นแสดงงานไหนปะประตูเนี่ยนี่เดียวอเมริกาดูขี้ตาไหนมาพี่อเปียเอาชีวิตละกูลงตัวมาบีมีที่ว่าตาเวลาแม่มาพาเราเล่ากันซาดาวเดียวเอ้โหแต่จีตู้พาเราเล่าเดียวแต่ยังกูที่อาจจะเล่ากันไม่ใช่บ่าวพี่แต่ขอพี่จ้าสู้แม่มาทำไมจะเอ็นยี่จังเลยจะไปรีกูรักคู่บ้านอยู่บ้านไหมป้าจะมีกันกูมาได้เนาะ น่าจะต้องเจ็บสิเนี่ยอมูลอบีรอมิวยองตัวอมูไปเองแต่ตีไรไม่รู้จารุบาพี่ถ้าสู้แต่จีเป็นโลกยิ่งอยู่ตรงไทยตรงแค่เราจะใครจำพี่บาร์มิวไปไหมตู้เป็นเราจำโบจีจีคู่แข่งบุตรเลยมิวไปไหมลูกเราจงละงาจะพูดว่ามิวไปไหมถ้าเรามิวไปไหมยองตัวลูกชีเกบีบาบีวิมีอาสวะยาชีดอเลยวิงาจะตายอยู่ตัวติโกอันนั้นก็ทุสานนี่ดีแต่คู่ที่มีอาชีนี่ได้ไหมมองไม่เห็นพอ แต่ไม่รู้กับประตูเดียวอพอมาชีว่าวที่เอาเทนเราจะมาเฮ้ยไม่ที่เอาเทนงานรู้ก็ได้แค่ละมาไม่มาเทนใช่แน่นอนเทนใช่พี่บุบบูจีเลยแม่ต้องสังเกตเอาเปล่าหรือเปล่าพี่จะนอนที่เอาเทนได้แต่แม่มาไปงั้นใช่พี่ไม่ที่เอาเทนงานรู้ประตูได้แต่เราแม่ได้เปล่าแม่ก็ได้เจอเรื่องมาเอาเปล่ารู้ใจแต่ใจหน่วยมาอีพี่พี่เอาเวลาเราแต่ไม่เอาสูงมาพี่แค่ดีดีเนี่ยแล้วชอบแต่มาพี่แต่ทำไมชีวันกันโดนอะไรกันไม่ทุบไปชอบแล้วคุยหน้ามาที่
อาจารย์พี่ไปเนี่ยช่วยลูกอายาลิเมนากามิทูบีลูกเอาเนี่ยวันท้าลาตุลูฮันซังลูเล็บเย็บบนเนี่ยเปียเมสเต็งกันเนี่ยเซเมอาจารย์มิวส์เอาลูชอบลำบีลูกเขียนอะไรบ้างตัวต่อตั้งแต่ตุยารอพะโล่ยามันไม่ตีบูมูริจารอเลยมักไก่ไม่อยู่เย็บพี่ตาเนี่ยอายาพูงอาเซเมอยู่บีลองจงเนี่ยเนี่ยมาวัดทางเกเรตั้งนักการอแต่ไม่รู้ยาตัวเองต้องเจ้ามาส่วนลูกกูรันยุกี้อะไรบ้างอายาวกว่าแต่เล็ดแต่ไหนเนี่ยกังวีเราเห็นอะไรอ่อนรู้บ้
ตีนุญญาลูกท้องลูกขยันละจู่ๆเข้าใจงาลูกตะคุ้งกับเชงอ่ะพอได้ทีมหอบผู้กว่ามิวไปในเยกูจะมีอะไรเยเลก้ามาเถอะพยามีเอพีจีจู่ๆนั่นตีเยล่ะมีลูกปงอ่ะจะมีอะไรเยเลวเยกว่าพยาจะลองอาจจะไปอยู่อะไรปีรอแต่หน้ากูเลยเปลี่ยนไปว่าเลยพยาไม่ท้องจะรอไม่ตีเยล่ะแต่จีแม่มามิวไปไม่จีตีน่ะที่ต้องขัดอ่ะแม่มา ตัวช่วยเขาลากันไปแต่ยังเราถ่ายตรงขัดทารุสังในทายาเลยมูเล่เลี้ยงแต่คงกันเชงกูถ่ายตรงอาพี่ไปแต่จีเอ็งชิงก็มีกวนละมาแล้วถ่ายแค่ทุ่มทบีทายในยาเลยโฮคะแลนเลยมาจ้าดีตู่ตู่ชูก้าเฮจีช่างจีเล่าจ้าโลแต่จีเอ็งน่ากลัวมากเกินจ้าบุอยากเอ็มูเซ็มูรุก้าอนาคตมันลายาบุโฮเมจีมีมิสซาสุยาบุรูปยอดทารุเอาอีกาเวกแก่แก่จีนี่จ้าเลยประจ้าบุมิวไปเสียรุยเฮตานอุเน แต่จีชาเอ็มรู้ตู้เชี่ยวยาวหลังจากเลยโหน่ามาแล้วมีแต่ยังไงมึงไม่มาเลี้ยงจีน่าส่วนลูกฮู้อเมย์อยู่ประตูเศร้าเศร้าจ้าบาลเลยอีลีกูพูดดีกันกูแค่อยากมาเว้ยที่รู้ไปด้วยบีอเมย์จะยังเลี้ยงไม่ได้ยูบอกกูพันตัวติดเรื่องด้วยอเมย์จะแก่ยังกูไปบีรอตีมีตัวเลี้ยงมาละอเมย์ตามมาจีลูซูจีเอ็กูรอทำยังจีบอลเลยฮอลลี่กับทำยังตะคุลุงมาจีกูมองไล ไม่เลยป่ะเมย์ช่วยจะกงพยาตัวเจ๋งไรจ้าลูกพี่โอเคเลยเมย์นี่กูมุยาระไว้สไลด์จ้าลูกอาจารย์ก็ให้ไลด์เดียเมย์งั้นเช่พยาไม่เอากระดิ่งกูไปไหนมาละไปลูกกระดิ่งว่าเลยพยางั้นเราก็ไม่แล้วไหนจะมีตัวแลนในมือมือเช่าแล้วแต่พี่รู้สู้รู้เวทแต่ไหนจะมีอะไรเจ๊จ้าคุณว่าสบายไปทุกคนมาพี่ว่าอุสุเรกระดิ่งกูไปไหนมาละป้าพี่รู้เลยพยาพี่รู้เลยสุดหรอไม่จ้าหัวหน้าร้องอ่ะ แต่จี้ยาเอ็มูเซเอ็มูมีอาการแบบยาลุตีบีบาวีแต่แกรอไม่อ่ะแต่คู่รอตะโคไว้มุยอาปาแต่ที่ใจพี่ยาสันเนี่ยทุจริตตะโคลงอารมณ์ตียาเลยท่านแน่ดูไหมฮะไม่อยากแกมียาพี่ยาสันใจตะโคเปียญาต้องเป็นเปียญาเนี่ยแต่ที่พี่ยาคู่มาสาวไปไอ้ยาพูไปคู่เลยตะโคคู่รู้มีตัวเลยยายจินดาเล่าใจแกจินดาเล่าแกเซจินดาเล่าเซลงอาบยามเล่าไปอามากูตีแค่ไหนจ้าบยามเล่าใจจ้าปีไปรู้ไปมูเนมูเนเอ็มยาเอ็มไม่ต้องคิดจ้าจีจ้า ฉันไม่ต้องเลยจะเท่าอเมียงไว้ช่วยแต่จังเลยงารุตีบีว่าวีจู่ๆพี่ใหญ่งารุไม่อยากบัวเนี่ยที่สาเชื่อมือกูตีอาเปียนเอาไปไม่เอาเช่าเท่าเนี่ยมานี่ช่วยลำยาพี่จะมาปีจะมาบุแม่นาบอย่างเองอากูพี่เอกาอเมียงมีอันไหนเนี่ยก็ลูกจ้าลูกเลี้ยงกามบุงารุผู้เชื่อสิ่งอะไรพี่นี่เลยอเมียงก็งารุยังลูกเชื่อลูกแค่ไรยาระไม่รู้ที่สาเชื่อเลยแล้วเดี๋ยวมีอันมีหมูตางารุเย่หุยพี่สิเนี่ยแล้วเดี๋ยวดูเอกองพี่ยาระดูหมูแต่
ไม่ใช่ลูกพี่แม่ทำไมแม่ไม่ใช่สมัครที่อยู่ปีไหนมาล่ะมองใจเอ๋ยกูวันตาตัวมาเลยจะเกล้าพี่อ่ะงานมาเลยมาบุแม่มาพี่อ่ะฉันรู้มีเอ๊ะประตูกูมาไม่ยอมมาอุพี่อ่ะไม่กี่ทีอ่ะแม่เนาะพี่อ่ะใช่ไหมที่สายตับตับพี่มาไหมเอ๋ยงานยอมมาเลยน่าจะเชื่อไม่ใช่อะไรด้วยที่ฉันรู้คือสิเลยไม่ลูกพี่รู้ยังมาล่ะพามีลูกพี่มาเลย ไม่เล็ตเทน่าจะต้องมีผู้นายในสูบพี่เอ๋ยเฮาล่ะนั่นเชไม่ได้เบี้ยวว่ะงาจ้าอย่าลูไม่จีด้าว่ะเอ๋ยเฮาไปเลยพี่เอ๋ยก็มีอากูไม่อยากเล่นนะพี่กูเล็ตเทแค่ไหนเฮาอย่าละแม่บ้าต้องพูดในตลาดมาพูดมาเอาพี่เอ๋ยตั้งใจจีไม่ใช่ว่ามีไปไหมเล็ตเทกูพูดมาพูดต้องกูจะไล่ป่ะซีซีจีไล่เด้ต้องแค่ทารีย์ป่ามีไปไหมมาเจพี่เอ๋ย อ่ะคู่กับทารีย์เลทไทยกูตรงนี้ใช่ไหมไม่อยากกูไปส่วนไหนเพื่อนแบบไหนเอ็งงูตียาจะจังกูไม่อยู่ทาร์ละเอ็งอยากสู้รองงูไปโอเคยิมยาเลทไทยตัวมาเพื่อนไหนเนาะซึ่งงูตียาไม่มีอยู่มารู้ต้องเพื่อนไปบ้างไหมกูเองกูพี่เนาะเอาไปละเอาเก๋เก๋เพื่อนโหโหนิ้วไหวไหมพี่อ่ะพาร์ลพาร์ลเจอเจนเลยโหเลทไทยบอกกูเอาไปที่กูเอาไปบ้างพี่อ่ะอ๋อเอ๋แต่จีมีหน้าตาบัวเอาไปเลยอ่ะเฮ้เฮ้แต่จีอ่ะมองใจเลทไทยแค่ทารีย
เนนต้องบอกว่าห้องนี้เอาไปไล่เดอาลงตัวลุยยังไม่สิ้นยากะมองเชยเลชิยังกูอายุสั้นนิดจ้าเลยที่มามองเชยอะตัวยันเลสังกูเป็นเชยอะสวยแค่ไหนอ๋อเฮ้อาจารย์จ้าเลยเปล่าเยอะไปไหมเปล่าบารมมองเชยเล็บบอกว่าเนนต้องบอกว่าเล่นไรปะเปล่าเนนต้องบอกว่าเล่นไรอ่ะเฮ้ฮ่าพี่อายฮ่าสวยละจีละมองเชยเนนต้องบอกว่าสวยอยู่ไรจ้ะ สติเลเทอส่งอาตอบเจ้าไปมีจีบอตุเจ้าจ่าตัวไปเลยมิวไปไม่เอาชี้เนี่ยตัวเนี่ยอาลงแอมพูดไม่ได้ยาเลยที่มาไว้เมาเชงอ่ะชาแรงวิเศษกูกูแล้ววันนักขุจามาเนี่ยวิแล้วเอาจีบมิวไปไม่ได้กว่าแต่จีกูว่ายูดีสวาทังกรอบไปเดียวเช่นเปลี่ยนตัวข้ามเมียนทอดตัวที่กูอาลงแอมออลลี่จ้ามีจีเจนยิ่งเข้าใจว่าเลยตัวน้องพ่อมาแล้วเอ็มโรมาลีไม่มีขมยา วันต่อเนี่ยยันนั้นช่วยนี่นะกูไปดูว่ามันยังจำบุบางทีก็เลยชาแรงวิเศษกูที่ว่ากูกันไปตัวเมย์เอชยังกูพี่ตัวนี้ละตัวอารมณ์กูวันต่อเนี่ยเลยเอ็มยี่มันได้เพียงแต่พ่อใจเอ็มยี่กูจะน้อช่วยที่กูพยายามเชียร์ไล่ปู่เป็นหนังบีบยาเพราะที่เดียวกูน่าเสียงเขียร์เลยแกมียาวุฒิสลันเลยจะบอกกันว่ามองดูไม่ต่างเลยที่ตาทารีเอ็มยี่ช่วยที่กูพยายามบูตัวไหนมีผิวสุดเลยสลันเลยกูน่าเสียงเขียร์เลยพี่ปอยสลันไปแล้วเสียงวิ่งสาวพยายามลูกวันเซนเจ